పిల్లలు లంచ్ రెడీ అయింది, తినడానికి రండి. అమ్మా వస్తున్నాం. అని పిలుస్తుందా? మమ్మీ వాళ్ళ స్పెషల్ ఏంటి? చేపల కూర. మళ్ళీ చేపలా? సండే పూట చేపలేంటమ్మా? ఇప్పుడు వీళ్ళతో చేపలు ఎలా తినిపించాలి? ఎవరైతే ఫస్ట్ తింటారో వాళ్ళని ఉజ్జి సినిమాకి తీసుకెళ్తా. ఏంటి ఓజీ మూవీయా? ఆల్రెడీ మీ అన్ని తినడం స్టార్ట్ చేస్తాడు. ఓజీ మూవీకి చేపలేంటి, గడ్డైనా తినేస్తా. అమ్మా గొంతుకు లేదు, ఉండిపోయింది. అయ్యో ముళ్ళేమైనా ఉండిపోయిందేమో, అన్నం తిను. అదైతే హాస్పిటల్కి వెళ్దాం. మీ అబ్బాయి తిన్న చేపలో గవర్నమెంట్ బ్యాన్ చేసిన ప్లాస్టిక్ ఉంది. అసలు ఎక్కడ కొన్నారు ఈ చేపని? రే శ్రీ, వెళ్ళేటప్పుడు ఈ పత్రి నీటిలో కలిపే.